హాయ్ హలో వెల్కమ్ టు ఈగిల్ స్పోర్ట్స్. గోవింద గోవింద ఫస్ట్ డే ఇక గోవింద. రెయిన్ గాడ్ వచ్చి అదరగొట్టాడు. మ్యాచ్ రాకుండా అందరికీ చిరాకు తెప్పించాడు. వరల్డ్ టెస్ట్ ఛాంపియన్షిప్ ఫైనల్స్ 144 ఏళ్ల టెస్ట్ చరిత్రలో మొట్టమొదటిసారి వరల్డ్ టెస్ట్ ఛాంపియన్షిప్ అనేది తీసుకొచ్చి ఒక అద్భుతమైన ఫైనల్ మన ముందుకు వస్తుంటే వరుణుడు మాత్రం కరుణించలేదు, ఒప్పుకోలేదు మ్యాచ్ ఆడడానికి. ఫస్ట్ డే మొత్తం అంతా కూడా బిస్కెట్ వేసి వదిలిపెట్టాడు. సో దీంతో డే 1 అబాండెడ్. ఇంకా 4 రోజుల్లోనే కోర్స్ ఒక రిజర్వ్ డే కూడా ఉంది. ఆ రిజర్వ్ డే ప్లేలోకి వస్తుంది. కానీ మీ అందరికీ చెప్పే ఒక దుర్వార్త ఏంటంటే ఈ మిగతా 5 రోజుల్లో కూడా వర్షం పడే సూచనలు పుష్కలంగా కనిపిస్తుంది. రేపు పాసింగ్ షవర్స్ అంటున్నారు. సో వీ మైట్ ఎక్స్పెక్ట్ ప్లే అని కొంతమంది వెదర్ ఫోర్కాస్ట్ చేసే వాళ్ళందరూ చెప్తూ ఉన్నారు. బట్ అగైన్ 4th 5th డేలో మళ్ళీ రెయిన్స్ బాగా రావచ్చు అంటున్నారు. సో ఒకవేళ కనుక ఈ పాసింగ్ షవర్స్, ఈ స్పాటీ రెయిన్స్, అంతరాయాలు ఇవన్నీ కలిపితే మొత్తం కలిపి మనకి 2-2.5 రోజుల సమయం మాత్రమే ఉంటుంది అనేది వెదర్ ఫోర్కాస్ట్ చేసేవాళ్ళ అంచనా. 2.5 రోజుల్లో టెస్ట్ మ్యాచ్లు అయిపోయిన రోజులు చాలా ఉన్నాయి. ఇంగ్లాండ్తో చూసుకుంటే 2 రోజుల టెస్ట్ మ్యాచ్ అయిపోయిన సందర్భాలు చూసాం. బంగ్లాదేశ్లో చూసుకుంటే 2 రోజుల ఒక సెషన్లో అయిపోయిన సందర్భాలు చూసాం. ఆస్ట్రేలియాలో పింక్ బాల్ టెస్ట్ చూసుకుంటే 2 రోజుల ఒక సెషన్లో లేదా 1.5 సెషన్లో అయిపోయిన సందర్భాలు చూసాం. సో అది సరిపోతుంది టెస్ట్ మ్యాచ్ రిజల్ట్ రావడానికి. కానీ అది కంటిన్యూస్గా ప్లే జరిగితే బాగుంటుంది. ఇలా మధ్య మధ్యలో డ్రాపులు ప్లేలు జరుగుతుంటే మామూలుగా సిరాకు దబ్బులు, నోట్లో చాలా బూతులు వస్తాయి. అది నాకు తెలుసు, అందరం తిట్టుకుంటున్నాం. కానీ మనం ఏమీ చేయలేము. సెకండ్ ఇంగ్లాండ్ విల్ హ్యావ్ టు రియలైజ్, ఐసీసీ విల్ హ్యావ్ టు రియలైజ్ ఇటువంటి ప్రతిష్టాత్మకమైన టోర్నమెంట్స్ని వరుణుడు అండ్ అలాగే నేచర్ అంతరాయాల వల్ల, ఆ క్యామియోలు ప్లే చేయడం వల్ల మ్యాచ్ రిజల్ట్ మారిపోవడం, లేకపోతే ఆ ప్రాధాన్యత సంతరించుకున్న ఈవెంట్కి ఒక మాకరీ అయిపోవడం అనేది కరెక్ట్ అయిన పద్ధతి కాదు. గవాస్కర్ కూడా స్టేట్మెంట్ ఇవ్వడం చూసాం. వెదర్ ఈజీగా ఉండే చోట, క్రికెట్కి కండ్యూసివ్గా ఉండే చోట ఆడించే ప్రయత్నం చేయాలని చెప్పేసి. బట్ ఇంగ్లాండ్ ఇస్ అ ఫనీ కంట్రీ ఒక రకంగా విత్ రెస్పెక్ట్ టు వెదర్. ఎప్పుడు ఏం జరుగుతుందో ఎవరికీ తెలియదు. మీకు ఒక చిన్న ఎగ్జాంపుల్ ఇవ్వాలంటే మాంచెస్టర్లో ఇండియా వర్సెస్ పాకిస్తాన్ వరల్డ్ కప్ మ్యాచ్ చూసుకుంటే కనుక వర్షం పడుతుందా పడదా, అక్కడ గ్రౌండ్లు చూసుకుంటే పక్కన రోడ్లు చూసుకుంటే అంత వాటర్ ఉంది, గ్రౌండ్ దగ్గర చూసుకుంటే కనిపించట్లేదు. స్పాటీ రెయిన్ అంటున్నారు, పాసింగ్ షవర్స్ అంటున్నారు, చాలా ఇబ్బంది. బట్ దెన్ అగైన్ దెర్ వాజ్ అ మ్యాచ్ దేర్. బట్ ఈసారి మాత్రం అలాంటి మ్యాచ్లు కనిపించే అవకాశం చాలా తక్కువగా కనిపిస్తుంది అన్నమాట మాత్రం వాస్తవం. సో ఫస్ట్ డే ఎగిరిపోయింది. రేపు కొంచెం ప్లే ఉండే అవకాశం ఉంది. ఇందులో ఒక క్వశ్చన్స్ చాలా మంది అడుగుతున్నారు. పిచ్ బాగా వెట్టయిపోయి ఉంటుంది కదా, కండిషన్స్ చాలా ఇదిగా ఉన్నాయి కదా, పిచ్ ప్లేయర్స్లో ఏమైనా చేంజ్ చేయొచ్చా అని. చేంజ్ చేసే అవకాశాలు ఖచ్చితంగా ఉన్నాయి. అవ్వలేదు కాబట్టి టాస్ అయ్యే ముందు దాకా టీం చేంజ్ చేసుకునే అవకాశాలు ఉంటాయి. అండ్ టాస్ అప్పుడు వెలువడితే ఎవరున్నారు ఎవరు లేరు అని చెప్పేసి అంశాలు కూడా. సో ఒకవేళ న్యూజిలాండ్ చేంజ్ చేసుకోవాలనుకున్నా, న్యూజిలాండ్ ఎలాగో ప్రకటించిందా లేదా అనేది పక్కన పెడితే వాళ్ళు చేంజ్ చేసుకోవచ్చు, ఇండియా చేంజ్ చేసుకోవచ్చు. సో ఇండియా ఏమైనా ఇంకొక ఎక్స్ట్రా ఫాస్ట్ బౌలర్తో వెళ్తారా? ఒకవేళ ఎక్స్ట్రా ఫాస్ట్ బౌలర్తో వెళ్తే బ్యాటింగ్ అనేది కొంచెం ఇబ్బంది క్రియేట్ అవుతుంది. సో బ్యాటింగ్ని కాంప్రమైజ్ చేసుకొని ఎక్స్ట్రా బౌలర్తో వెళ్ళడం ఇస్ నాట్ ఎ శ్రేయస్కరమైన ఆప్షన్. సో అలాంటప్పుడు విహారీని తీసుకొస్తారు. విహారీని తీసుకొస్తే 4 బౌలర్స్ అవుతారు. ఇండియా కాన్స్టెంట్గా ఆ 5 బౌలర్ స్ట్రాటజీని అప్లై చేసుకుంటూ వెళ్తుంది. 5 బౌలర్స్ కావాలి అని. థింగ్స్ వెట్గా ఇలాగే గ్రీన్ పిచ్లో ఉన్నాయంటే 4 బౌలర్స్తో పని అవుతుంది. ఒకవేళ ఆ ఆలోచన ఏమైనా పెట్టుకొని బ్యాట్స్మెన్ తీసుకొస్తారు అనేది కూడా చూసుకోవాల్సిన అవసరం ఉంది. బట్ టీం ప్రకటించారు కాబట్టి అదే టీంతో వెళ్తారనే ఉద్దేశంతోనే మనం ఉండాలి. హైలీ అన్లైక్లీ దట్ ద టీమ్ ఇస్ గోయింగ్ టు బీ చేంజ్డ్. న్యూజిలాండ్ ఆన్ ద అదర్ హ్యాండ్ వాళ్ళు ఇజాజన్ తీసేసి కాలిన్ గ్రాండమ్ని తెచ్చుకొని ఈ 5 ఫాస్ట్ బౌలర్స్తో వెళ్ళే అవకాశాలు పుష్కలంగా కనిపిస్తున్నాయి రేపటికి. రేపు బాగా ఉంటే వరుణుడు కరుణిస్తే వచ్చి అనవసరంగా ఇబ్బంది పెట్టకుండా ఉంటే కాస్త క్రికెట్ చూస్తాం. లెట్స్ హోప్ వి గెట్ అట్లీస్ట్ 3.5 days ఆఫ్ టెస్ట్ మ్యాచ్. ఎందుకంటే అంతకుమించి వస్తుందని నాకైతే ఆశలు లేవు. ఫస్ట్ డే ఎగిరిపోయింది, మిగతా రోజులు పూర్తిగా ఎగరకుండా కొంచెం ఎగురుతూ కొంచెం వస్తూ ఫ్రస్ట్రేటింగ్గా ఉన్నది మనం యాక్సెప్ట్ చేయాల్సిన రియాలిటీ. ఎందుకంటే వాన లేకుండా ఒక రోజు మొత్తం అంతా జరిగే అవకాశం డే 3 ఒక్కటే ఫోర్కాస్ట్లో చూపిస్తోంది. ఆ డే 3 దాకా వెళ్ళాలంటే డే 2 కూడా దాటుకోవాలి. కాబట్టి లెట్స్ హోప్ వర్షం అనేది మనందరూ హర్షాల మీద నీళ్లు చల్లకుండా ఉంటుందని. Thank you so much.